ఏం చేస్తాడేవా అక్కడ? ఈదులు తిరిగి వచ్చిన కుక్కకి కూసోబెట్టి కూడు పెడతాడావా? సర్లే పోపో, వెళ్ళే నాకు మజ్జిగ తీసుకురా. ఇదిగో అట్నే వచ్చేటప్పుడు పొద్దుల పుస్తకం పట్టరా, అద్దాలు కూడా తీసుకురా. ఇంకో విషయం, ఈ రాత్రికే ఈడి కూడు పెట్టద్దు. రే నాన్న, చెప్పు నాన్న. పైకెక్కి ఆ ఎద్దులకేసే గంట దించు. కొత్త గిత్త కదా, ముక్కుతాడేసే దాన్ని ఒక దారికి తీసుకురావాలా. దించు తొందరగా. ఇదేకపోతే చెప్పిన మాట ఇనేట్టుగా లేదు. కొంచెం నాన్న ఏం చేస్తాడోరా? ఎదురు గంటలు తీయమన్నారుగా, తీస్తున్నా. ఎట్రా తీసేదే? కుర్చీ మీద ఎక్కిదీరా? ఇది మీ కుర్చీ కదా నాన్న. ఏదే నా కుర్చీనా? అపాపాపాపా, నాయనకి ఎంత మర్యాద గౌరవం ఇస్తావరా? మూసుకొని కుర్చీ ఎక్కిదీరా? 10 రోజుల పాల ఖర్చు, వారం రోజుల కిరాణా ఖర్చు నేనే రాశాను. రాసింది చూసి నవ్వొద్దు. లెక్క సరిగ్గా ఉందో లేదో చూడయ్యా. వారిని నువ్వే రాసేసినా? బాగా రాసావు కానీ కాస్త పెద్ద అక్షరాలు రాయాల్సిందే. పాపం పుణ్యం తెలియని నా కొడుక్కి పెళ్ళిడొచ్చిందని అందరూ చెప్పారు. మన హోదాకి తగిన జమీందారీ సంబంధం చూడాలని మీరు అనుకున్నారు. మహాలక్ష్మి లాంటి పిల్లొస్తే చాలని నేను అనుకున్నాను. కానీ ఆ దేవుడు అనుకున్నది మాత్రం మరొకటి. మధుర వచ్చారు, వెళ్దాం పదండి. పద. మదర్, బ్లెస్ మీ మదర్. నువ్వు ముందు వెళ్ళి డ్రెస్ విప్పో, ఆ తర్వాత ఆశీర్వదిస్తాను. డాక్టర్గా వెళ్తున్నాను, నువ్వు వేసుకునే డ్రెస్ ఇది. నేను ఈ డ్రెస్తోనే వెళ్తాను మదర్, ప్లీజ్. ఇలా చూడమ్మా, ఆశపడ్డప్పుడు అలా వేసుకునే డ్రెస్ కాదు ఇది. మనసు దేవునికి అంకితం చేసే వాళ్లే వేసుకోవాలి. కొద్ది రోజుల్లో ఎలాగో నేను నన్ను అవుతాను కదా. నువ్వు నన్ను ఎప్పుడు వేసుకుందు గాని నేనే నీకు ఇస్తాను. ముందు డ్రెస్ ఎవరి దగ్గర తీసుకొచ్చావో వాళ్ళకి తిరిగిచ్చేయి. ఇందా, ఊరుకు వెళ్ళగానే ఫాదర్ శామ్యుయల్కి ఈ లెటర్ ఇవ్వు. కావలసిన ఏర్పాట్లు చేస్తారు. సరే మదర్. ఏయ్, ఇలా రామ్మా. చూడు నిర్మల, నువ్వు పుట్టినప్పటి నుంచి మమ్మల్ని, ఈ కోవెల్ని తల్లి తండ్రి అనుకుని పెరిగావు. అమ్మా నాన్న బతుకుంటే నీకు పెళ్లి చేసి పిల్లా పాపలతో సంతోషంగా ఉండాలని ఆశపడేవారు. కానీ ఆ అదృష్టం నీకు లేకుండా పోయింది. బయట ప్రపంచం ప్రేమానురాగాలు తెలియని నువ్వు నన్నుగా మారటం మాకెవ్వరికీ ఇష్టం లేదు. ముందు ఈ ప్రపంచాన్ని అర్థం చేసుకురా. వెళ్ళమ్మా. బాయ్. బ్లెస్ మీ మదర్. చల్లగా ఉండమ్మా. డబ్బున్న వాళ్ళు ఎవరో నిన్ను తలుచుకుంటున్నారన్నా. అరే, మా నాన్నకన్నా డబ్బున్న వాళ్ళు ఎవర్రా? అయినా డబ్బుండి ఏం ప్రయోజనం రా? ఆశపడి ఒక ప్యాంటు కూడా కొనుక్కోలేని పరిస్థితి రేమంది. అయినా అందుకు మనకి మంచి నాన్న ఉండాలిరా. ఏంటన్నా మాటికి నాన్నను మార్చడం కుదురుతుందా? రూట్ మార్చన్నా. రూట్ మార్చాలా? మన రైస్ మిల్లు గల్లాబెట్లో చేయి పెట్టానా, ప్యాంట్ అదే వచ్చేస్తుంది. అన్నా ప్యాంటే. ప్యాంటా?